ผู้ฟังเอ๋ย ทุติยภาคเบื้องสิเว้าเรื่องหิมพานต์ ตอนนงคานผุสดีสิล่วงลงนอภายใต้ เกิดมาในภูมิพื้นชมพูมนุษย์โลก โชคสวรรค์ส่งให้กะเลยได้ดังพระพร จั่งว่าแก้วกำกรมัทราชชายา เป็นมารดาของนางประสูติมานองามเยี่ยม เทียมดังปุนแปงปั้นสาวสวรรค์ก้ำเกิ่งพ่อแม่เอ๋ย เปิงประเทศเขตแคว้นแดนใต้กะซาเซ็ง ลือกันจนดังเป่งเป่ง ไผสิเปรียบเสมอเหมือนเด้น้อ งามดังเดือนวันเพ็ญเลิศวิไลในหล้า สองดวงตางามเยี่ยม องค์พระภูกะขาดโกง จั่งว่าคิ้วขาดโค้งงามโก้ดอกก่อมกัน วรกายดังช่างปั้นฝีมือเอกบรรจง งามละหงทรงสวยสะอาดองค์นอทรงโก้ ภิญโญการเจริญขึ้น 16 ปีกะได้คู่ กับสญชัยธิราชเจ้าองค์เหง้าเชตุดร ครองสีพีบ่เดือดฮ้อนสนุกจ่ายทานของ สมใจปองมโนนึกดังพระพรดอกวอนไว้ ตอนนั้นอินทาไทย เชิญองค์โพธิราชสันดุสิตหน่อเหง้ามาเข้าสู่พระครรภ์ 10 เดือนใกล้ประสูตินั้นนางประพาสชมนคร ไปถึงตอนกลางทางเกิดประชวรดอกครรภ์กล้า บ่อนชุมชนคนค้านางพญาเลยประสูติ แสนประเสริฐลูกน้อยงามละห้อยดังเขียน งามบ่มีบ่อนเปื้อน งามปานเสี้ยนในเต้า ผู้ฟังเอ๋ย เกศาดำคือเทายอดพระคุณนอบุญล้น คนทั้งหลายแซ่ซ่องสาธุการย่อยืน งันฉลองคึกคื้นไผกะซื่น ซื่นอุรา พวกที่มาจากฟ้าได้เกิดร่วมวังเดียวกัน ผู้ฟังเอ๋ย บริวารทั้งหลายกะเกิดวันนอเดียวได้ ขนานนามมากรไทยว่าสันดรพญาเวส เหตุที่เกิดตอกพ่อค้าพระนามนี้จั่งแม่นสม อีกอันหนึ่งข้างต้น ช้างปัจจยนาคนาเคนกะเกิดเป็นมงคลร่วมพระองค์วันนั้น อัศจรรย์คราวนี้บารมีล้นกระหม่อมเด้น้อ พสกนิกรหลั่งล้อมมาสู่ดอกซื่นซม สมแล้วละบัดนี้บารมีที่ก่อไว้แสนชาติมหากัป นับว่าบุญสมภารมากมหาศาลล้น บำเพ็ญตนออกจนล้าชาติสิมากระหม่อมแอ่ง สมมโนมาดแม่งแฮงสร้างส่วนผลา องค์พระเวสดอกแก่กล้าควรครอบครองปราง พระบิดาบ่ไลวางแต่งมเหสีซ้อน โสมบังอรมัทรีหล้าเป็นชายาดอกเนื้อคู่ อภิเษกอยู่ร่วมเคียงข้างดอกฮ่างเภา กะจึงได้ลูกเต้าชาลีราชและกัณหา สองดารางามงอนสะอาดองค์ดอกทรงโก้ ดวงมโนพระองค์ท่านอยากทำทานดอกแจกหว่าน สร้างโรงทานหกแห่งไว้หวังให้ไพนิกร แจกหมู่ปวงชนผู้เดือดร้อน ผู้อดอยากหิวโหย พ่อแม่เอ๋ย พระองค์โปรยทำทานสู่ประการดอกกูลเกื้อ ดีเอาเหลือคนย้องสาธุการดอกย่อยืน ทั้งเมืองอื่นกะนบน้อมเข้ามาไหว้ยืนถวาย กล่าวถึงกรุงเขตค่าย ฝ่ายกำฝ่ายเมืองกะลึงสั่นเด้อ ตกคราวถึงหายนะได้ทุกข์ทนเพราะฝนแล้ง เกิดกันดารดินแห้ง ฝนบ่ลงดอกแล้งไง ภัยพิบัติผัดผ่อตายถิ่มกะส่วนหลาย พราหมณ์แปดคนกะจึงย้ายตามคำสั่งพระราชา นำสารตามาทูลเพิ่งบุญพระองค์ท่าน ขอพายสารไปไว้เมืองกะลึงให้ฝนหลั่งแน่ถอน พระองค์กะบ่ได้ยั้งกะเลยให้ดอกทอดทาน เกิดผิดใจกับชาวบ้านบางท่านผู้หัวแข็ง หัวรุนแรงย่งยุให้หมู่คนดอกสนเท่ห์ เมืองสิเพบ้านสิล่ม เสียงคารมร้องประกาศ ญาติพี่น้องให้ต่อต้าน พญาท่านให้ไล่หนี จวบกับกรรมเก่ากี้พระเวสท่านกระทำมา ถูกประชาลงทัณฑ์ให้ไล่หนีจากเมืองบ้าน องค์พระราชาท่านสญชัยกับพร้อมไพร่ เนรเทศแก่นไท้ให้หนีห้องห่างสถาน กล่าวถึงองค์พระเวสท่านโพธิราชจอมศรี พ่อแม่เอ้ย กะยินดียอมรับบ่หวั่นไหวในใจแป้ว ด้วยว่าตกลงแล้วให้ทำทานบริจาค หากมันเป็นจั่งซี้สิทนสู้อยู่ผู้เดียว ใจซื่นสดบ่คดเคี้ยว บ่ทรงโกรธปวงประชา บุญผลากะคงมีตอบสนองดอกวันหน้า นี่ละนา เพิ่นว่าทำดีไว้ตั้งพันทีดอกฮ้อยเทื่อ ทำชั่วเพียงด้ามคั้งกะกวมกั้งดอกฝ่ายดี เฮาทำทานจั่งซี้บ่เห็นชั่วอันใดนา สังสิหาว่าเฮาผิดชั่วซามดอกยามหน้า วาสนาพระเวสเอ้ย วาสนากูเอ้ย บ่เคยเห็นกะได้จวบ จั่งแม่นโลกลุ่มนี้ จั่งแม่นโลกลุ่มนี้ คติตั้งดอกต่างกัน ผู้จั่งหนึ่งว่านั่นกะเห็นชั่วน้อ เป็นดีน้อ พ่อแม่น้อ หลายคตินานา หากต่างกันดอกพันร้อย จั่งว่าตัวของข้อยว่าทำดีบ่ย่อหย่อน ราษฎรบ่พร้อมสิขอสู้ดอกต่อกรรม ทำดีเห็นฮอยไว้บ่ว่าดีกะตามซ่างซั้นเด้อ ทำชั่วสุดที่กล่าวอ้างว่าดีนั่นกะซ่างเขา ก่อนที่พระเวสเจ้าสิจรจากลาหนี เลยไปหานางมัทรีสิบอกจาดอกลาแจ้ง มัทรีเอ้ย พี่สิแย่งไปเข้าภูเขาดอกดันป่า น้องหล้าเอ้ย พี่สิลาน้องแก้วไกลข้างห่างสมร ขอให้แก้วกำกรพร้อมราชบุตรธิดาเด้อ คือกัณหาสาลีให้อยู่วังเวียงกว้าง ปวงประชาเขาหุ้มกุมซังดอกขับไล่ ว่าพี่นี่จังไรทานสร้างมิ่งเมือง พระเจ้าพ่อทราบเรื่องกะเคืองเกิดโดมเขา เหมาว่าผิดครองเมืองสิไล่หนีดอกไกลบ้าน ขอให้นงคานหล้าเนาพาลาดอกเขตถิ่น บัดเมื่อกรรมขาดสิ้นสิคืนโค้งดอกอวยหาน้องหล้าเอ้ย อยู่ดีเด้อน้องหล้ายอดสง่าจอมขวัญ กรรมไผมันนางเอ้ย ต่างกระทำเนาะเอาไว้ สองดวงใจบุตรตาหล้าขวัญตาให้เกลี้ยงกล่อมเด้อ ให้น้องเกลี้ยกล่อมเอาเด้อ เจ้าหากอยู่ดีพร้อมให้สอนหล้าลูกเอา ปู่กับย่าพี่ก็ขอฝากเจ้าให้เพียรพร่ำดูแล ฟังกระแสคำอวนหม่อมพระนางให้จำไว้ หากมีราชาไท้เมืองใดก็ตามซ่าง มักโตน้องมัทรีหล้ากะจาวขอเอาเด้อ เจ้าอย่าได้คิดท้อว่าพี่สิหึงหวง เบิดทั้งปวงสายสัมพันธ์ขาดกันแต่วันนี้ สัมพันธ์มีให้เอาไว้ในใจตั้งแต่กำฝ่ายน้องหล้าเอ้ย สัมพันธ์กายขาดแล้วให้เอาซ้อนดอกกล่อมสองสาเด้อ พี่ขอสั่งนาดน้องให้เนานั่งดอกปางสี สมบัติมีพอเพียงบ่ได้เคืองดอกคำฮ้อน พี่สิจรไล่กำ ข้าวกำดอกจำห่าง ความจำเป็นจั่งได้ฮ้าง สิไล่ข้างดอกห่างกัน ข้าวข้างนั้นมัทรีนาถฟังคำไข น้ำตาไหลรินลงอาบปางดอกนางแก้ว ย่อพระกรทูลเกล้าพระสามีซี้แจ้ง ไขคดีบอกแจ้งแถลงข้อดอกต่อกัน ว่าพี่เอ๋ย อ้ายอย่าว่าจั่งซั้น สิจรจากหนีไกลจั่งใดอ้าย น้องบ่ไลองอวน ส่วนสิตามน้อไปด้วย ตกคราวซวยมาแล้ว แนวใดบ่ได้หวั่น แม่นสิทุกข์หมื่นซั้น นางสิสู้ดอกฮ่วมสอง อย่าสิปะให้น้องอยู่โดดเดี่ยวเอวกา พระองค์เอ้ย จากเมืองมาอยู่นำผัว กะเพิ่งพาอาศัยสน คราวทุกข์จนสิมาถิ่มแก้มวงวานบ้านปู่ย่าจั่งใดอ้าย ฝูงประชาใฝ่บ้านเขาสิเย้ยเอ่ยแถลง ยามผัวไปเป็นแห้ง เมียสิแต่งเป็นกา สิเป็นลือ ชาวพาลาสิหัวเราะเยาะหยันดอกฟันหม่าง อยู่ในปางต้องตายเมี้ยน สูญชีวีดอกฮอดที่ ให้น้องเนาอยู่พี้ มีแท้แต่สิตายเท่านั้นแหล้ว ชีวิตนี้มอบแก่อ้าย แล้วแต่พี่สิบัญชา พระองค์เอ้ย ขออาสาติดตาม ทุกข์กะยอมสิอดกลั้น ผัวเมียกันบ่ผิดต้อง ยังปองดองสิฮ้างหย่าได้จั่งใด ให้ตายสายังสิไคกว่ายั้ง ทนกลั้นดอกคืนขม มัทรีนางกราบก้ม ฝ่าพระบาทพระสามี นางยินดีสละสุข สิเที่ยวดงดอกดอมอ้าย หมายว่าจนกะทนสู้ ไปนำกันให้โลกซา ปะกันไปบ่ได้ มัทรีไห้ดอกอินออย ไปกะไปกับพร้อมลูกน้อย บ่ได้จากหนีกันหนีไปเด้อ พระองค์เอ้ย ปลงพระทัยสิเดินดง สี่พระองค์กษัตริย์ไทย ตกลงใจให้ไปพร้อม ดอมกันทั้งลูกอ่อน มัทรีแก้วกำกร ทูลท้าวดอกกล่าวไข พรรณนาป่าไม้ ดงด่านดอกภูผา พ่อปานเห็นกับตา ได้กราบทูลดอกผัวแก้ว หิมพานต์กะจบแล้ว คาถามีดอกถ้วนสี่ พ่อแม่เอ้ย ได้ 134 องค์พระพุทธเจ้าตรัสเว้าเทศนา โยติกรดอกกลอนหน้า จั่งค่อยว่าดอกกลอนสาม พ่อแม่เอ้ย ตามกันไปนิทานธรรมพระเวสชาดกกว้าง ปวงประชาทางค่าย ผู้หมายใจสิฟังต่อ ขอเชิญคุณแม่คุณพ่อ กดไลค์ กดแชร์ คอมเมนต์ให้แรงใจ จารย์ครูพงษ์แน่ทอน ตอนหน้า สิเว้าสู่ฟังเด้อ พ่อแม่เอ๋ย ผู้ฟังเอ๋ย 10 นิ้วอันไร้แหวนนะครับ สองแขนนบจอกอ นบจอกอ ก็ขอกราบนมัสการ ทั้งท่านพระเถรานุเถระ พระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามารามวัดเด้อข้าน้อย บุญประเพณีบ้านคันบ่สานสืบต่อได้แต่รอมื้อม่วนสิสูญสิ้นเปล่าดาย ก็ขอกราบสวัสดีไปยังคุณพ่อคุณแม่ ยะเอื้อยยะอ้ายน้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคนนะครับ แฟนหมอเพลงนักเลงหมอร้อง ญาติพี่น้องหมอพิณศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่องกะละแม่นทุกบ่อน มาแล้ว จารย์ครูพงษ์มาแล้ว มาเอาแนวมันไปไว้ มาเอาในมันไปหวาน มาเอาความสุขสำราญไปอยู่บ้านนำท่านกู้สู่คนนะครับเนาะ มื้อนี้นำเรื่องพระเวสสันดรเพิ่นขอมาหลายท่านนำอยากฟังว่าซั่น ก็เลยเอามาเว้าเป็นผญาจ๋าจีโจยให้พี่น้องฟังสืบฮอยต๋าว่าฮอยปู่ ทั้ง 13 กัณฑ์พันพระคาถาฟังกันไปยาวๆ นะครับ ซึ่งแต่ละบทแต่ละกัณฑ์ก็มีเสน่ห์อานิสงส์ก็เว้าไปแล้ว พี่น้องก็ฟังทางบ้าน บางคนบ่ได้ไปวัดไปวา บ่ได้ไปฟัง สามารถฟังในช่องผญาจารย์ครูพงษ์ได้ สิลงให้มันจบทั้ง 13 กัณฑ์แขนๆ พุ้นล่ะ กัณฑ์หิมพานต์ 134 พระคาถานะครับ 134 พระคาถานี่ก็ถือว่าเป็นกัณฑ์ที่สองของเรื่องพระเวสสันดรนะครับ 34 นี่พี่น้องพ่อแม่เพิ่นก็สิเอาเทียนคาถามาจุดบูชา พระเพิ่นก็สิเทศน์นะครับ คู่มื้อนี่ตะกี้เพิ่นเทศน์เป็นกัณฑ์เป็นผูกเป็นโตลาน โตว่าใบตาลเอามาเขียนเป็นโตลานเป็นผูกเด้ มีกัณฑ์นั่นกัณฑ์นี่ แต่ละกุมารก็แบ่งเป็นผูกนั่น บัดนี้มัทรีก็สามกัณฑ์ กัณฑ์ตอนก้นตอนปลาย มัทรีก็กัณฑ์นั่นกัณฑ์นี่ กุมารบั้นต้นบั้นปลายมีเบิด แต่กี้คู่มื้อเพิ่นก็เอามาเทศน์แหล่เนาะ เอา เป็นหยังฟังนำกันม่วนๆ กัณฑ์หิมพานต์กล่าวถึงหยัง กล่าวถึงผุสดีได้ลาปางลงมาเกิดแสนประเสริฐโลกย่องอนงค์น้องฮั่งพระอินทร์ ลากันเบิดตลอดสิ้นก็ลงลุ่มภูมิสถาน ผุสดีนงคราญกะล่วงผินลงดินใต้ เกิดมาในภูมิพื้นชมพูมนุษย์โลก โชคสวรรค์ส่งให้ ก็เลยได้ดังพระพร หลังจากขอพรจากพระอินทร์มาแล้วนางก็ลงมาเกิดนะครับ ในโลกมนุษย์ แก้วกำกรมัทราชชายา เป็นมารดาของนางประสูติมางามเยี่ยม มีแม่ชื่อว่ามัทราชนะครับ เกิดมาแล้วก็งาม เทียมดังสาวสวรรค์ฟ้า ไผสิมาก้ำเกิ่งเปิงประเทศเขตแคว้นแดนใต้ได้ซากัน วรกายดังสังปั้น ฝีมือเอกบรรจง งามละหงทรงสวยสะอาดองค์งามโก้ ภิญโญการเจริญขึ้น 16 ปีก็มีคู่กับสญชัยธิราชเจ้าองค์เหง้าเชตุดร ช่วงนั้นกะอายุ 16 ปี ก็ได้อภิเษกสมรสหรือว่าแต่งงานภาษาบ้านเฮา กับพระเจ้าสญชัยธิราชนะครับ เมืองเชตุดร เชตุดรครองเมืองสีพี ครองสีพีบ่เดือดร้อน สนุกจ่ายทานของสมใจปองมโน มึกดังพระพรที่วอนไว้ บัดนี้อินทาไทยเห็นว่าพร 10 อย่างสำเร็จแล้ว เก้าข้อสิย่อให้ดังใจ พระอินทร์ก็คิดว่า เออ อันนางผุสดีเนี่ย เคยขอพรไว้เก้าข้อ โอ้ 10 ข้อเนาะ ได้ละเก้า เหลืออันหนึ่ง เหลืออันใด เหลืออันใดล่ะ ก็เหลือที่บอกว่านางหากขอพี่ไว้อยากได้ลูกเป็นชาย อมรินทร์เลยฉายแว่นขยายเห็นแล้ว สันดุสิตแก้วโพธิสัตว์เสวยชาติ สิไปเชิญเทพท้าวไปเข้าสู่พระครรภ์ พรข้อสุดท้ายที่บ่สำเร็จขอไว้ 10 ประการก็คือว่า อยากได้ลูกเกิดเป็นผู้ชาย เป็นคนมีบุญหลายกว่าคนทั้งค่าย พระอินทร์ก็แนมว่า เอ้ย สิเอาไผไปเกิดในท้องของนางผุสดีน้อ แนมไปเห็นก็เห็นสันดุสิต สันดุสิต เทพบุตรสันดุสิต เออ เบิดบุญพอดี นี่ล่ะ ผู้โพธิสัตว์ตัวนี้ สิได้ไปกำเนิดเกิดเป็นพระเวสสันดร บัดนี้เพิ่นก็เลยไปสิไปแล้ว บัดนี้พระอินทร์ก็เลยเหาะเหินเดินอากาศไปปราสาทราชบริมารของสันดุสิตเทพบุตรนั่นน่ะ สันดุสิตเอ้ย ลูกหล่าเอ้ย เดี๋ยวนี้เจ้าหากบดบุญสร้างเทิงสวรรค์นำพ่อแล้วเด้อ กรรมหากมาแล่นต้องไกลห้องห่างวิมาน ควรสิไปสร้างบารมีเอาใหม่ มีแนวใดก็ให้เว้า พ่อฮู้ฮ่อมกระบวนเบิ่งกันนา ว่าซั่นว่า สันดุสิตก็เห็นพ่อพระอินทร์มาหา เอ้า คือมาเว้าจั่งซั่นน้อ บัดนี้ อันว่าจั่งใดก็พ่อพระอินทร์ อันว่าลูกนี่เบิดบุญสร้างบารมีในเมืองสวรรค์บ่กล้าแก่นละบ่ แม่น เจ้าเบิดบุญ เจ้าต้องลงไปสร้าง ไปเกิดในโลกมนุษย์คน สร้างบุญสร้างบารมี ให้ทาน รักษาศีล เจริญจิตตภาวนา มาเกิดใหม่เด้ โอ้ย พ่อเอ้ย ลูกนี่บ่อยากลงไปแล้ว เมืองคนมนุษย์โลก ขอบว่าความโศกฮ้อน หากโฮมหั้นแห่งเดียว เมืองมนุษย์ขอดเกี่ยวยากยิ่งนักหนา เวทนาทนทุกข์ โรคภัยพานต้อง เดี๋ยวนี้โรคภัยหลาย จักโรคโควิด โรคอีหยัง โรคสัมมาปิ บางคนก็วัณโรค บางคนก็เป็นโรค อุ้ย ทั้งเบาหวาน เบาส้ม เบาเค็ม โรคจอกจอกจาง อาจารย์ครูพงษ์ลาวก็เป็นโรคอันเลือดจางคือกัน ซับจางลาวก็เป็น ว่าซั่นว่า อันซับจางนี่มันเป็นหลายคนอยู่เด้ ติ ความทุกข์ถมห้อมห่อ เมืองคนบ่พ้นป่วง ตามภาษาเอิ้นว่าบ่วง ขวางขั้นลั่นกระแจ แก้ก็แก้บ่ได้ มันหากยาก ยากใหญ่เมืองมนุษย์ พ่อพระองค์เอ้ย สุดโทโสโมโห โลภโพมูลใหม่ เป็นปัจจัยนำจี้จูนคนให้วุ่นใหญ่ แผดเผาสับตำไต่เป็นหน้าเวทนา อันลูกนี่สิขอเนาอยู่ชั้นฟ้า เสพสิ่งสมบัติ สุขอุราสารพัด ฮ่วมเฮียงเวียงแก้ว บ่อาสาไปแล้ว เมืองคนมันแสนยาก บ่ขอพรากจากเจ้าลงไปใต้มนุษย์คนดอกพ่อเอ้ย บ่ไปดอก มันทุกข์ยากปากหมองหลาย เบิ่งแต่พ่อใหญ่จานครูพงษ์น่ะ ลาวซื้อเลขก็มีแต่เปิ้นกับสุย บ่เคยถืก ว่าซั่น อยู่เมืองสวรรค์นิรมิตเอา อยากได้หยังก็ได้ ลูกบ่ลงไปเด้ ว่าซั่น พระอินทร์ได้ยินจั่งซั่น โอ้ย ก็คิดว่าพอได้ฟังคำเว้าของลูกจั่งซั่น โอ้ย เจ้าอย่าเว้าจั่งซั่น มันบ่แม่นทางบุญ ลูกหล่าเอ้ย ให้คิดเห็นคอนธรรม บ่องสิพาเฮาไปหม่อมเด้อ เห็นคนจมตกน้ำ อย่าวางเฉยเลยเป่า อาศัยเฮาผู้หม่อมโจมขึ้นจั่งสิไหว อันบ่โลกีใหม่เมืองคนทุกข์กะมอดกะแม่นอยู่ ลูกบ่ไปก่อสร้างกุศลพุ้นบ่ส่องใสเด้ ให้ลูกลงไปใต้ประกอบก่อการทาน จั่งสิหนีสงสารสู่นิพพานบ่นานได้ อันว่าในเมืองใต้ชมพูมนุษย์โลกเป็นศูนย์กลางก่อตั้งบุญไว้ให้ส่งเสริม ให้ลูกไปเพิ่มเติมต่อบารมีเด้อ โปรดพวกคนโลกีที่กำลังหมองเศร้า เขาบ่พากันฮู้คองธรรมอันประเสริฐ เจ้าไปเกิดแล้วเจ้าสิได้ เขาสิได้เพิ่งบุญซั้นเด้ เดี๋ยวนี้ เจ้าไปเกิด เจ้าสิได้เพิ่งบุญบารมี เจ้าต่อไปชาติหน้า เจ้าสิได้ตัดกิเลสตาย คายกิเลสออกเด้ลูกหลาน เจ้าอย่าคิดมอๆ ตื้นๆ ลงไปสร้างบารมี ว่าซั่นว่า โอ้ เอาจั่งซั้นบ่พ่อ มันแม่นจั่งซั้นล่ะ แม่นนั่นแหล้ว ให้เจ้าลงไปสร้างบารมีนำมนุษย์โลก มันบ่แม่นจั่งซั้นเด้ สร้างบารมีเพื่อลูกสิตัดกิเลสตาย คายกิเลสออก ไปให้ทาน แฮ่งทานแฮ่งได้ แฮ่งให้แฮ่งมี ทานมาแล้วก็เป็นของเจ้าคือเก่า มันหากไหลหลั่งเข้าคือน้ำแม่นาที จั่งซั้นเด้ เอา คันว่าจั่งซั้นก็สันดุสิตก็ไป สันดุสิตก็ไปสร้างบุญเติม ฟังพ่อพ่อเว้าอ่อยออดเอาใจ สันดุสิตน้ำตาไหลโศกตมย่มย่อย บ่อยากลงไปจ้อย แต่จำใจสิได้ห่าง ต้องลงไปก่อสร้างบุญปื้มไปตื่มเติม คันบ่สร้างใหม่เริ่มเสริมก่อบารมี โพธิญาณดวงดีสิบ่เถิงเลิงลวด เห็นสมควรสิลาย้าย ผินพระกายเจิดเบิน สันดุสิตกะจั่งเอิ้นลาเหง้าพ่อพระอินทร์ ลงไปเบิดตลอดสิ้น 60,000 บริวาร คันพระมารดาถือซื่อผุสดีไท้ พ่อเมื่อ 10 เดือนได้ พระจอมไตรใกล้ประสูติ ผุสดีแม่เจ้าเดินเท้าเที่ยวนคร บ่ทันกลับต่าวย้อนไปฮอดบ่อนกลางทาง ตนพระนางผุสดีเกิดประชวรครรภ์กล้า สันดุสิตก็ลงมาเกิดในท้อง มาพร้อมบริวาร สร้างปัจจยนาคนาเคนแม่นเบิดบริวารลงมาเกิดนำ 10 เดือนนางผุสดีก็ย่างชมตอกพ่อค้าหาซื้อขอกซื้อของอยู่ซั่นตั่ว เวสะวิถีพ่อค้า บ่อนพระองค์ทรงประเสริฐ สุดที่งามบ่แปดเปื้อน บุญล้นลื่นผลา พวกที่มาจากฟ้าก็เกิดร่วมวันเดียวกัน บริวารทั้งหลายก็เกิดวันเดียวได้ ขนานนามมาก่อนไท้ว่าสันดรพญาเวส เหตุที่เกิดตอกพ่อค้าพระนามนี้จั่งแม่นสม เกิดเหตุ เกิดที่ตอกพ่อค้า พระเวสสันดรแปลว่าผู้เกิดตอกในตอกพ่อค้า จั่งซั้นเด้ เพิ่นจั่งว่าพระเวสสันดรนั่นน่ะ อีกอย่างหนึ่งสร้างต้นปัจจยนาคนาเคนก็เกิดเป็นมงคลสง่าสีบ่มีฮ้อน โสมบังอ่อนมัททีหล้า เป็นชายาเนื้อคู่ อภิเษกอยู่ร่วมเฮียงข้างห่างเภา สร้างก็มาเกิดมื้อหนึ่งวันเดียวกัน เป็นบริวารมงคลคู่กับองค์พระเวส แล้วก็ได้อภิเษกสมรสกับนางมัทรี มีลูกชื่อสาลีและก็กัณหา สองดารางามงอนสะอาดองค์ทรงโก ดวงมโนพระองค์ท่าน อยากทำทานแจกหว่าน สร้างโรงทานหกแห่งไว้ กะหวังเกื้อเผื่อผาย กล่าวถึงกรุงเขตค่าย ก้ำฝ่ายเมืองกลึงตก คาวถึงหายนะได้ทุกข์ทนเพราะฝนแล้ง เกิดการดานดินแห้ง ฝนบ่ลงแล้งไงเด้น้อ ภัยพิบัติผัดผ่อตายถิ่มกะส่วนหลาย มีเมืองสมบูรณ์ก็ต้องมีเมืองทุกข์ มีคนรวยก็ต้องมีคนทุกข์ มีคนดีใจก็ต้องมีคนเสียใจ ทุกสิ่งอย่างมันเป็นของคู่กัน โลกธรรมแปด สุขทุกข์สรรเสริญนินทา มันเป็นจั่งซั้นนะพี่น้อง มันคือกัน กล่าวถึงเมืองสีพีอุดมสมบูรณ์ก็เป็นของเมืองบ่สมบูรณ์ ก็เป็นเมืองทุกข์เมืองยาก ก็คือเมืองกลึงครัฐ หรือว่าเมืองกลึงคราช เกิดอุบาทว์ทุพภิกษ์เข้าภัย ข้าวยากหมากแพง แล้งไปได้ 7 ปี 7 เดือน ปลาย 7 วัน เจ็ดมับมับแมบแมบ เจ็ดอลอดแอดแลด เจ็ดจิลิแจมแลม เจ็ดจะเลาะจะแหละ เอา มันคือเจ็ดหลายอย่างเนี่ย เจ้าก็เว้าเจ็ดคักเจ็ดแน่เนาะ เอาให้มันเป็นตาฟัง ชนทั้งข่ายคนทั้งหลายก็อึดอยาก ผลผลาหมากไม้ก็ตายถิ่มบ่ปงซ่อน ก็เลยเกิดเดือดร้อนใน ไปทูลต่อพญาหลวง ได้จัดพิธีทั้งปวงคู่สู่อันสันเฟ้น ไล่เสี้ยงของส่องนางแมว สวดคาถาปลาคอ จับหลวงพ่อกับเณรน้อยไปตากแดดก็ตายเบิด เมืองนี่เฮ็ดเบิดทุกอย่าง บวงสรวง บวงสรวง จับไล่เสี้ยงของส่องนางแมว สวดคาถาปลาคอ เฮ็ดเบิดทุกสิ่งทุกอย่าง ฝนก็บ่ตกคือเก่า ในที่สุดก็ได้ข่าวว่าพระเวสสันดรเพิ่นนั่นมีกุศโลช้างเผือกนิลงาแก้ว คันว่าเมืองใดได้แล้ว ฝนสิหลั่งเททั่ง ผลผลาหมากไม้สิบานซ้อยเซิ่งฤดู ก็จึงจัดการให้พฤกษาพราหมณ์ทั้งแปด ไปขอ ให้ไปขอเด้อ ไปขออันช้างเผือกมงคล ชื่อปัจจยนาคนาเคนจากพระเวสสันดร ช้างมงคลเอามาบ้านเมืองเฮา ฝนสิตก ว่าซั่นว่า ตอนนั้นก็กล่าวถึงกรุงเก็บฝ่ายเมืองกลึง เพิ่นก็เลยแต่งพรานแปดคน บุกดอนซ่อนทง บุกป่าผ่าดง เดินมาเมืองสีพี นั่นน่ะ ช่วงนั้นพระเวสกำลังขี่ช้างพอดี ทัศนาจร บริจาคทำทานอยู่ กะแลเห็นทัศนาพราหมณ์ทั้งแปดเข้ามาอยู่ใกล้ กะนึกแปลกใจ กะจึงเอ่ยถาม เห็นพราหมณ์ตะเลาะตะแหละ พราหมณ์กะถามพระเวส คือผู้ใด เขาเจ้ากะซี้เบิ่งเด้ องค์พระเวสเพิ่นทำทานอยู่นั่น พราหมณ์กะย่างขะเมาะแคะแมะมา ก้มตะหมอบตอบขา พระเวสเห็นกะว่า อ้าว พ่อพราหมณ์เอ้ย แม่นเจ้าเดินแต่ด่าน หนทาง หนถิ่นทางใด ใจประสงค์หยังน้อ จึงด่วนมาทางพี้ แม่นพากันมาแต่บ้านใดเมืองใดล่ะพ่อพราหมณ์ ว่าซั่น พ่อพราหมณ์ว่า โอ้ย ข้าน้อยเอ้ย ขอกราบบังคมทูลเด้อ ควรบ่ควรก็แล้วแต่สิโปรดเด้อ ข้าน้อยเอ้ย ฝูงข้านี่มาแต่ก้ำเขตถิ่นเมืองกลึง ฝนบ่ตกฮอยฮำ ข้าวอยู่นากะตายเมี้ยน ว่าซั่นว่า 7 ปี 7 เดือนแท้ บ่มีฝนเที่ยวทอง อันว่าพี่และน้อง บ่มีหม่องสิเพิ่งพา เดือดร้อนหลายพระเจ้าข้า ว่าซั่นว่า พระเวสก็ถาม เอา คันว่ามันแห้งมันแล้ง พวกเจ้ามานี่ มีประสงค์หยังตั้งต่อ สิมาขอจากข้อยหลายน้อยว่าส่ำใด ฮู้เลย เพราะพระเวสเป็นคนมักทานอยู่แล้ว แสดงว่าพราหมณ์ทั้งแปดต้องมาขอแนวไหนแน่นอน ว่าซั่น อันคือ เพิ่นว่า พราหมณ์ก็เว้าคือได้บัดนี้ คือมันเป็นจั่งซี้ดอกพระเจ้าข้า 10 บ้านซา ห้าบ้านลือ ว่าพระองค์มีช้างเผือกแก้ว ปัจจยนาคนาเคนทร์ ช้างโตนี้เป็นช้างมิ่งมงคล คันแม่นตกไปกับทางใดก็ตามซ่าง ฝนสิตกหยาดย้อย เมืองบ้านสิซุ่มเริง เหตุจั่งนั้นฝูงข้าเนี่ยทั้งแปดเนี่ยรับมอบหมายจากองค์พระราชาให้มาขอช้างจากพ่อพระองค์จั่งซั้นล่ะพระเจ้าข้า ขอพระองค์โปรดสงสารหน้า สงสารตา สงสารปาก สงสารตามองกล้องสองเบื้อง ให้ลำแยงทุกข์ยากปากหมองหลาย ว่าซั่น ข้าวก็บ่ได้กิน เว้าน้ำตาหลั่งลง พราหมณ์ทั้งแปดแหม มาคักว่า ปาด มันเป็นจั่งซั้นบ่ เป็นจั่งซั้นแล้ว อันบ้านเมืองพวกเจ้าเฮ็ดปึงละไปล่ะพ่อพราหมณ์ เฮ็ดหยังน้อข้าน้อย อันเซิ้งนางด้ง แห่เสียงฆ้อง ส่องนางแมว บุญบั้งไฟ ถวายไถ่ ถวายแถน สวดคาถาขอฝนนั่น พากันเฮ็ดเบิ่งละไป จำศีลห้า ภาวนาศีลแปด ก็เฮ็ดละไป ว่าซั่น เฮ็ดเบิ่งเบิดแล้วข้าน้อย ว่าซั่น ทั้งเซิ้งนางด้ง แห่เสียงฆ้อง ส่องนางแมว เอาบุญบั้งไฟ ถวายไถ่ ถวายแถน สวดคาถาปะขอ เอาหลวงพ่อกับเณรน้อยไปตากแดดก็ตายเบิด จำศีลห้า ภาวนาศีลแปด ฝนก็บ่ตกหยาดย้อย ยังแห้งไงโพง ว่าซั่นว่า โอ้ย พราหมณ์ก็มาปากเกี้ยงเว้าม่อนแท้บัดนี้ โอ้ย ว่าเฮ็ดจั่งซั้นก็หมายความว่าจุดประสงค์มาในมื้อนี้ก็อยากได้ช้างแม่นบ่ อยากได้ช้างชื่อหยัง ปัจจยนาคนาเคนทร์ ว่าซั่นว่า คันจั่งซั้นเนาะ เพราะเพิ่นก็ทานซะแล้วบัดนี้ จั่งใดลางเทื่อผู้ข้าเอ้ย ขอให้พระองค์หน่อฟ้าจงสมเพชคนจน ให้เอาช้างมงคลทอดทานบัดนี้ ลางเทื่อมีบุญค้ำให้ฝนตกฮวยฮำทางบ้านผู้ข้าแหน่ สงสารพ่อสงสารแม่ ทั้งเมียและลูกเต้าทางบ้านสิจ่อยตาย บ้านเมืองข้าผู้ข้าเนี่ยจะแม่นทุกข์ยากหาย จึงเดินเที่ยวมาขอ ขอพระองค์จั่งทานไพศาลโตนี้เด้อข้าน้อย ทานให้พวกผู้ข้าแหน่ พอได้ลืมตาอ้าปากข้าน้อย ว่าซั่น พระเวสก็ฮู้เลย ป๊า เป็นโอกาสอันดีละ แฮ่งทานแฮ่งได้ แฮ่งให้แฮ่งมี ทานมาแล้วก็เป็นของเฮาคือเก่า มันหากไหลหลั่งเข้าคือน้ำ แม่นละที่คนตกทุกข์ได้ยาก มันต้องซอยกันละวะ มา เป็นโอกาสเฮาสิทานให้แน่นอน เอาละ พ่อพราหมณ์เอ้ย เวสสันดรฟันสุนทรพราหมณ์กล่าว นึกถึงว่าเฮาสิข้ามนิพพานได้ก็ย้อนบารมีตัวนี้ละ กะดีพระทัยซอยซื่น ขืนคำพราหมณ์ก็บ่ได้ จึงย่อช้างทอดทาน หวังนิพพานภายหน้า อนาคตาชาติใหม่ ดวงหทัยผ่องแผ้ว คันทานแล้วสิเหนี่ยววอน ข้าขอวอนว่านไหว้อินตาให้หลิงลำเด้อ เทวดาทุกกำ ขอเชิญท่านให้ลำแยง ทิพโสตส่องแจ้งแยงส่องโลกา ข้าขอวันทนานอบกราบธุลีถวายน้อม กับทั้งตอมใจเก้าองค์อินทาเทวราช ขอประกาศให้ฮู้ พระองค์เจ้าให้ฮับฟัง ในมื้อนี้ข้าสิได้แต่งตั้งทานทอดช้างมงคล ให้แก่พราหมณ์คนจนผู้มาขอวอนไหว้ ทานด้วยใจใสเหลี่ยมเทียมพระจันทร์บ่เหลืองลา เกิดไปในชาติหน้า ขอให้ได้พระนิพพาน อันนี้เพิ่นอธิษฐานจิตเด้ คือเฮาอธิษฐานจิต เวลาเฮาสิทาน สาธุเด้อ ให้ผู้ข้าร่ำรวยเด้อ ให้ผู้ข้าได้สามโตเด้อ หกโตเด้อ ก็สิแนว พระเวสเพิ่นก็อธิษฐานบารมีคือกัน โพธิญาณดวงแก้วแนวใดคุณประเสริฐ เพิ่นก็หยาดน้ำเต้าแก้วลงเด้ แม่เจ้าธรณีเก็บไว้เด้ ฉะนั้นเวลาหยาดน้ำแต่ละของไผของมัน เพิ่นสิเก็บไว้ ผู้ใดหยาดน้ำ ผู้ใดทำบุญนั่นแหละ พระเวสก็คือกัน ขอให้เกิดแก่ข้า สมดามดังมโน อย่าได้โง่ลงใต้โลกาโลกลุ่ม ให้มีบุญก่อกุ้มกวมกั้งอยู่บ่เซา ขอให้เอาสัตว์ขวมนิรพานให้หม่อมฟังเด้อ ขอให้ได้สมหวังพระนิพพานเป็นที่ตั้งให้มวลพร้อมคู่สู่แนว ด้วยข้าทานช้างแก้ว ขอให้เกิดไต่ญาณ ข้ามสงสารกระแสชน บ่เกี่ยววนมาไกล ถ้าละไมข้าวนี้ให้มีผลโดยดังอิจฉิตังปัตถิตังตุมหัง บุ้ย ว่าแม่นให้พรเลยปะเดี๋ยวนี้ สิ่งที่นึกอยากได้ให้ไหลถ่อนบ่หลั่งโฮม พอเมื่อพระฮ่ำแล้ว บายเอาน้ำเต้าแก้วมาหยาดลงมือพราหมณ์ หยาดน้ำลงเด้ ขอให้คือคำจา ข้าบูชาวันนี้ นางธรณีนางหล้าเทพาให้หลิงลำอ้างเอิ้นเอานางธรณีเด้ เวลาหยาดน้ำเห็นบ่ บาดพ่อแม่เฮา เวลาหยาดน้ำก็ต้องบอกแม่เจ้าแม่ธรณีเด้ บ่แม่นเฮ็ดปาบมุมมุมมับเด้ หยาดน้ำจั่งใด เอาก็เว้าตั๋ว เฮาก็เทยามหยาด มันก็มีคำว่าหยาดน้ำตั๋วละ เว้าให้ฟังแหน่ สาธุเด้อ เจ้าแม่ธรณีผู้ค้ำ 16 แผ่นฟ้า 15 แผ่นดิน ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ มื้อนี้ข้าพเจ้ามาทำบุญวัดนั้นวัดนี้เท่านั้นเท่านี้ ขอให้บุญส่วนนี้เป็นตบะเดชะ อุทิศส่วนกุศลให้ผู้นั้นผู้นี้ ให้บุญนี้ย้อนสะท้อนมาหาข้าพเจ้าและครอบครัว ให้สุขกับมั่งฮั่งกับมีเด้อ ให้ร่ำให้รวยถูกหวยลอตเตอรี่งวดนี้ ว่าเอาซั่นตั๋วเนี่ย มันจั่งเว้าถืกข้อ เว้าตามฮีตามคอง พระเวสก็คือกัน ทั้งขุดนาคน้ำให้จำสู่พระองค์เด้อ บัดนี้ลงปลงแล้วแนวใดบ่ได้ว่า ทั้งตัวพิมพ์และสารตาพรรณนารับไว้ ไปถอนยาสุนาง เฮ็ดสารตาบอกพราหมณ์ขอ ย้านว่าลัก พระเวสก็ออกสารตาให้ ก็อนุโมทนานำกัน ว่าแต่ ช้างมัน ทานช้างได้แล้วก็ขี่ออกนอกเมือง คนก็ถาม แล้วเจ้าเอาช้างมาแต่ไสนี่ ช้างปัจจยนาคนาเคน ช้างบ้านข่อยตั๋วนี่ เอ้ย พระเวสทานให้แล้วนี่ เบิ่งสาร เมื่อไปแล้ว พอเมื่อพระเวสเจ้าได้ทานทอดไพศาลให้แก่พราหมณ์พนาจารย์แปดคนคราวนั้น อัศจรรย์ดินฟ้าโลกากะไหลหวั่นกะไหวหวั่น เทวดาทุกชั้นกะลื่นลื่นซื่นบาน เสียงอนุโมทนาไหวหวั่นสาธุซื่นชมในบารมีในการทานของพระเวส พราหมณ์เอาช้างเผือกมาฮอดบ้าน ฝนกำลังเทลง สมประสงค์ชาวกะลึงได้ซื่นบานหาญหาว บาดนี้ชาวเมืองบ้านนายนักการพวกไพร่บ่พอใจพระบาทเจ้าทานช้างให้แก่พราหมณ์ ก็มีคนมาถามว่าทานช้างไปแล้วก็บ่พอใจ ว่าช้างตัวนี้เป็นช้างอยู่บ้านอยู่เมือง อยู่กับบ้านเฮาเมืองเฮามาหลายปี พระเวสทานบ่ปรึกษาหารือ นั่นนะ คิดจั่งซั้นเด้ คิดจั่งซั้น บ่ได้คิดเด้ว่าช้างตัวนี้เกิดร่วมชาติของพระเวส พระเวสเป็นคนเลี้ยงมาพาใหญ่เด้ บ่ได้คิดเด้ ก็จึงรวมโตขึ้นเดินขบวนกันหลายหมู่ เข้าไปทูลพญาปู่สญชัยให้ขับพระเวสไท้ไกลบ้านห่างเมือง พระเจ้าปู่ทราบเรื่องแทบช็อกตกพระทัย จักสิทำประการใดโลดบ่มีความเว้า คันสิเอาลูกชายไว้ผัดเคืองใจพวกไพร่ หลักประชาธิปไตยถือเอาเสียงข้างมากไปปกป้องบ้านจั่งฮุ่งเฮือง พระเจ้าสญชัยนี่จิตใจสมกันเป็นพระราชา เอาเสียงข้างมาก เมื่อประชาชาวบ้านมายกมือยกร้องว่าให้ไล่พระเวสหนี อันนี้ก็ลูกชาย อันนี้ก็พวกประชาชน ก็ต้องเอาประชาชน เสียงประชาธิปไตยเนี่ยควรถือไว้ หลักประชาธิปไตยประเทศไทยก็ควรฟังเสียงส่วนใหญ่ เห็นบ่ นี่แหละเป็นบ่อนเบื้องเรื่องใหญ่การปกครอง ควรสิถือเป็นหลักแบบแผนเอาไว้ ก็จึงเขียนสารใส่ให้นำไปแจ้งเหตุ องค์พระเวสฮู้เรื่องสิจาต้านว่าจั่งใด พระเวสฮู้ พ่อบอกว่าให้ขับไล่ บ่อยากไปแจ้งเอง ให้เสนาอามาตย์เอาสารไปบอกพระเวสว่า ชาวบ้านชาวเมืองตกลงปลงใจกับพระเจ้าสญชัยให้ขับไล่พระเวสหนีเด้อ ให้ออกจากบ้าน เนื่องจากพระเวสทานช้างบ่ได้ปรึกษาหารือ ว่าซั่นว่า โอ้ พระเวสก็ฮู้เรื่องเด้บัดนี้ ก็เลยว่า เอ้า เพิ่นบ่ให้หนี ชาวบ้านชาวเมืองก็ขับไล่ ก็เลยจำเป็นต้องไปหานางมัทรี สิไปลาเมียหมิ่นก่อน ขึ้นไปหาแล้วก็นั่งลงคุยกันจักหน่อย มัทรีเอ้ย เหตุว่าพี่นี่ทำช้างมง ทานช้างมงคลตัวประเสริฐ ชาวเมืองเกิดเดือดร้อน เคืองข้อนให้ห่างเมือง พระเจ้าพ่อทราบเรื่องก็เคืองโกรธดอมเขา เหมาว่าผิดครองเมืองสิไล่หนีให้ไกลบ้าน ขอให้นงคานหล้าเนาพาลา อย่าฮ้อนเฮ่ง พี่สิกลับมาเอง บาดเทื่อกำขาดสิ้น สิคืนโค้งไว้หาเด้อ พ่อกับชาวเมืองว่าพี่ผิดบาดครองเมืองสิไล่หนี ก็ขอให้น้องอยู่ดีมีแฮงเด้อ อยู่เนาอยู่ในปางเด้อ มัทรีเอ้ย พี่ทานช้างบ่ได้ตีฆ้องฮ้องป่าว ชาวเมืองเขาบ่พอใจ ขึ้นไปกราบทูลเสด็จพ่อว่าอ้ายเป็นคนบ่ดี เสด็จพ่อก็เลยเห็นดีนำขับอ้ายออกจากเมือง พี่ก็จั่งมาแจ้งกับน้องมัทรีนี่ล่ะ มัทรีเอ้ย ว่าซั่นว่า มัทรีได้ยินจั่งซั่นก็ เอ้า พี่สิไปจั่งใด พระเจ้าพี่เอ้ย องค์พระเวสเอ้ย พี่อย่าเว้าจั่งซั่น สิจรจากหนีไกลจั่งใดอ้าย น้องบ่ไลองอวล ส่วนสิตามไปด้วย ถึงคราวซวยมาแล้ว แนวใดบ่ได้หวั่น ซื่อว่าผัวเมียกัน สุขทุกข์ยอมรับได้ ซั้นตั่วน้อจั่งแม่นคอง น่ะ เนี่ย ฟังเบิ่งนางมัทรีในการสอนคนนำ สุขก็สุขนำกัน ทุกข์ก็ทุกข์นำกัน ตายคาแข้งเน่าคาขา จั่งเป็นสามีภรรยา ผัวดุเมียขอ ผัวถ่อเมียพายได้ บ่ถิ่มบ่ปา สมัยคุมื้อนี่บ่ คันเมียทุกข์แหน่ ผัวทุกข์แหน่ ผัวพิการเมียพิการ ถิ่มโลด หนีกันโลด มันเป็นจั่งซั้นเด้ ใจปลาซิวปลาสร้อย บ่หนักแน่นคือหินหนักหมื่น แต่พ่อแต่แม่เพิ่นถือแท้ๆ เด้ ฮักหอมตอมตุ้ม เด้อ อย่าสิปะน้องไว้ให้โดดเดี่ยวเอวกา จากเมืองมาอยู่นำผัวเพิ่งพาอาศัยซน คราวทุกข์จนสิมาถิ่มแกล้งวงวานบ้านปู่ย่าจั่งใดอ้าย ฝูงประชาไพบ้านเขาสิเย้ย เอ่ยแถลงพี่เจ้าพี่ว่าซั่นว่า จั่งใดก็สิไปนำพระเจ้าพี่ บ่อยู่ให้บ้านให้เมืองเขาเว้าเขาซาเขาลือดอกว่าซั่น จั่งซั้น เว้าจั่งซั้นพระเวสก็ดีใจซั่นตั่ว ว่าแต่นี่เนาะ เอา ในเมืองนี่ล่ะ โอ้ย น้องหล่า เจ้าบ่อยู่เมืองบ่น้องหล่า ไปมันเข้าป่าเข้าดงเข้าดอนมันยากเด้ หนามไผ่หนามบักเล็บหมอกบักเล็บแมว บุกป่าผ่าดอนบุกดอนซอนท่ง ตั่วสิฮอดหม่องอ้ายสิไปอยู่เขามงกตพุ้นมันหลาย จั่งโดนแฮงเด้น้องหล่าเอ้ย ให้เจ้าอยู่เมืองนี่ล่ะเด้อ มัทรียอดสง่าจอมขวัญ กรรมไผมันนางเอ้ย ต่างกระทำเอาไว้ สองดวงใจบุตรตาหล่าขวัญตาให้เลี้ยงมามเอาเด้อ อันความดีความงามเจ้าก็มีอยู่พร้อมให้สอนหล่าลูกเฮา ปู่กับย่าพี่ก็ขอฝากเจ้าให้เพียรพร่ำดูแล ฟังกระแสคำอวนหม่อมพระนางให้จำไว้เด้อ พระเวสสิไปก็ฝากลูกไว้กับมัทรี เจ้าอยู่นี่ล่ะมันจั่งสบาย ปู่กับย่า พ่อกับแม่พระเวสเจ้าก็ดูแลเด้อ ถึงพ่อสิไล่หนีก็แล้วแต่ ก็ยังฮักพ่อเคารพพ่อเนี่ย ผู้ที่เป็นลูกควรคิดจั่งซั้นเด้ บางคนพ่อแม่ปังมูลมั่งให้บ่ท่อกัน เนื่องจากว่าผู้หนึ่งเพิ่นเลี้ยงดูอุปถัมภ์ หรือผู้น้อยเพิ่นแบ่งให้ ก็อย่าไปเคียดให้เพิ่นเด้ บางคนเคียดให้พ่อให้แม่ บ่ยอมดูแลพ่อแม่น่ะ คือผิดเด้ ต้องจำดีๆ คิดทีๆ ยำแหลกๆ บุญคุณพ่อแม่นี่หนักเกิ่งธรณี ไผผู้ยำเกรงนบสิฮุ่งเฮืองเมือหน้าเด้อ นะ พระเวสเว้าจั่งซี้แล้วก็สิให้อยู่ บอกให้มัทรีอยู่ นางมัทรีก็ว่า โอ้ย ข้าแต่พระพี่เจ้า สิให้น้องอยู่จั่งใด อยู่ในปางต้องตายเมี้ยนสูญชีวีฮอดที่ ให้เนาอยู่พี้มีแท้แต่สิตาย ชีวิตนี้มอบแก่อ้ายแล้วแต่พี่สิบัญชา ขออาสาติดตามทุกข์ก็ยอมสิอดกลั้น ผัวเมียกันบ่ผิดข้องยังปองดองสิฮ้างหย่าจั่งใด ตายกับเข่าเน่ากับขาปากันไปบ่ได้ สิไปพร้อมพำผัวเด้อ เก้าสิตาย 10 สิตาย ก็สิไปตายดาบหน้ากับพระองค์ บ่ยอมอยู่เมืองดี ว่าซั่นว่า นั่นน่ะ เอ้า เมื่อเว้าจั่งซั้นแล้วก็ฮู้ว่านางนี่บ่อยากไป บ่อยากอยู่ อยากไปนำ ในตอนนี้พระเวสฮู้สิ้นในสิ่งความประสงค์เจตจำนงแม่มัทรีผู้ที่มาจาเว้า นางหากว่าคันสิเนานอนข้างหอปางนำปู่ย่า พวกประชาไพบ้านสิทานเย้ยหุมหยัน มัทรีเอ้ย คันจั่งซั้นพี่ก็หยอกเจ้าเล่นลองใจเจ้าเบิ่งซื่อๆ ดอก มันสิเย็นดากกัดจ้อน หรือสิฮ้อนดากกัดแต พระเวสว่า พี่นี่ย้านอยู่บ่แพ้ เกือบแม่นพี่พอตาย ย้านแต่ปะพี่ไว้ ให้เป็นชายพลอยเดินดาวเด้อน้องหล่าเอ้ย คันแม่นนางประสงค์เข้าในเขาพร้อมกับพี่ อ้ายก็ขอบใจน้องมัทรี คุณความดีน้องก่อไว้หลายล้นลื่นประมาณ มัทรีเอ้ย นี่จั่งสมเพิ่นต้านว่าผัวมิ่งเมียสอง คราวเมื่อครองความทุกข์บ่ปล่อยวางกันไว้นะ ผัวเมียคือกัน เมื่อผัวทุกข์หรือเมียทุกข์ต้องให้แรงใจ อย่าถิ่ม อย่าปา อย่าปล่อย อย่าวาง ใจหนักแน่นคือหินหนักเมิน หนักซอยกันหาบ หยาบซอยกันดึง ขึงซอยกันแก้ มันแย่แก้บ่ทัน ผัวนอนโรงบาลเมียก็ไปเยี่ยม เมียนอนโรงบาลผัวก็ไปเยี่ยม บ่แม่นว่า เมียป่วยผัวป่วยบ่เยี่ยมบ่ยามกันดี ปล่อยถิ่มมันบ่แม่น มันบ่แม่น แม่นบ่ ลุกมาเบิ่งกัน ปรึกษากันนะ ยิ่งแต่ในแดนใต้โลกาหาบ่เกิ่งเจ้าแล้ว เกิดชาติใดขอให้พี่นี่ได้เพิ่งภรรยาผู้จั่งเจ้า ความเศร้ากะส่วงหาย พวกพี่น้องทุกกำ ทุกค่ายกำฝ่ายผู้ฟังก่อนกะดีแล้ว เพิ่นว่าผัวเมียนี่กะแถนล่อแถนล่อ เพิ่นหากหลอมหล่อปั้นมาให้ร่วมกัน คือคนเฮามีบุญร่วมชาติตักบาตรร่วมขัน จั่งได้มาเกิดเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมียเด้ บุญแปงสันปันบอนได้มาพบบารมีภายหลัง จั่งได้เวียนมาพ้อ สายหนึ่งสายแนนเกี่ยวจั่งได้มาเห็นพ้อ ก็มันสิได้พ้อกันเด้ ย้อนมีบุญก็จั่งรักษาคู่ครองบุญแถนปั้นให้ร่วมกัน ได้กันแล้วก็ให้บากบั่นพยายามเด้อผัวเมียเด้อ สุขก็ตามอย่าเหงาใจ ให้คอยแพงเพียรเลี้ยง อย่าผิดเถียงหรือปล่อยเอาคำเข้มเข้าด่าเนาะ พ่อพระอินทร์อยู่ฟ้าพรสิให้แก่เฮาเด้ มันสิมีเทวดาปกปักรักษาในประจำตัวเฮาในเฮือนเฮา เวลาเฮาอย่าด่า พ่อแม่เพิ่นจั่งสอนกัน สอนลูกสอนหลาน ผัวเมียนี่กูมึงอย่าให้ว่า ให้ว่าข้อยและเจ้าตะพ้องเฒ่าชั่วตาย ฮักกันก็อย่าได้นายเด้อ ตายก็อย่าได้เคียดข้อยคำสมเคียดหยัง แถนเพิ่นปั้นตกแต่งพอดีแล้ว เป็นผัวเมียคู่กันพอดีดาม หญิงชายนั้นผัวเมียบ่ได้ว่า เกิดมามีคู่ซ้อนเทียมข้างจั่งสิควร ทุกข์บ่ส่วนยากหรือม่วนบ่เมืองหมานเด้อ อุปสรรคพากันถางปองแปงให้เป็นแป้นเด้อ คือคนมีบุญได้มาเกิดร่วมชาติ บ่คือจารย์ครูพงษ์นี่ จารย์ครูพงษ์ลาวทานกล้วยบ่ได้ปาดหวี ทานปีบ่ได้ปาดขวน ทานงัวควายกำพร้าคู่ เกิดมาเลยชาตินี้ก็เลยห่างสู้คู่สิซ้อนเทียมข้าง บ่แม่นบ่มี ลาวโสดติ โสดอ้อยต้อยเสมออ้อยกลางกอเนาะ ลาวบวชนานจั่งซั้นล่ะ โอ้ ลาวทานกล้วยบ่ได้ปาดหวี ทานปีบ่ได้ปาดขวน เลยบ่มีคู่นำเขา แม่น ลาวสิไปบวชตื่มนะจารย์ครูพงษ์ สาธุนำข้อยเด้อ ฮอดไสล่ะ บ่ส่อหน้าส่อหลังเนาะเจ้านี่เนาะ มันสิจบแล้วตั๊ว โอ้ เอาจบ จบ จบซะ หิมพานต์จบกัน สิพักเซาเสียงซ้อน โอ้ย บัดสิจบลงคักๆ เด้อ เบิดทุกตอนแถลงเว้าทางคาถาให้ถ้วนถี่ได้ 134 องค์พระพุทธเจ้าตรัสเว้าเทศนา โยธิกรก่อนหน้าจั่งได้ว่ากันที่สาม ตามกันไปนิทานธรรมพระเวสชาดกกว้าง ปวงประชาทั้งข่ายผู้หมายใจอยากฟังต่อ ขอเชิญคุณแม่ ขอเชิญคุณพ่อ กดไลค์ กดแชร์ คอมเมนต์ให้แรงใจจารย์ครูพงษ์แหน่เด้อเจ้า บุ้ย บัดสิลง เอ้า อันนี้ก็จบลงพี่น้องเนาะ นี่จบลงในกัณฑ์ของหิมพานต์กัณฑ์ที่